복어는 한 번에 몸을 부풀려 상대방을 2배로 위협할 수 있다는 사실 알고 계셨나요? 그런데 그보다 더 놀라운 비밀이 있습니다. 복어는 위협을 느낄 때 몸을 크게 부풀려 포식자로부터 자신을 지켜요. 이때 눈과 입만 빼고 거의 모든 몸이 풍선처럼 부풀어 크기와 모습이 완전히 달라집니다. 겉보기엔 귀여워 보여도 사실 강력한 생존 전략을 가진 바다의 전문가입니다. 그리고 복어는 독을 가진 생선으로 유명하죠. 테트로도톡신이라는 독을 가지고 있어 조금만 잘못 먹어도 사람에게 치명적일 수 있습니다. 하지만 복어를 안전하게 요리하면 세계적으로 고급 요리로 즐길 수 있어요. 일본의 후구 요리가 대표적입니다. 복어는 또한 빠른 수영 능력도 갖추고 있습니다. 몸을 부풀린 상태에서도 갑작스러운 방향, 전환과 속도로 포식자를 따돌리며 자신의 생존율을 높이는 전략을 사용합니다. 작고 귀여워 보이는 복어지만 위협 시 부풀기, 독, 빠른 회피 능력까지 갖춘 바다의 놀라운 생존 전문가입니다. 바닷속에서 보는 복어는 위험과 신비가 공존하는 존재라 할 수 있습니다.